ఈరోజు వీడియోలో నువ్వులు పల్లీలు బెల్లంతో లడ్డూలను ఏ విధంగా తయారు చేసుకోవాలో చూద్దాము. చాలా హెల్దీ అండ్ టేస్టీ రెసిపీ అండి. ఈజీగా తయారు చేసుకోవచ్చు. ముందుగా దీనికి కావాల్సిన పదార్థాలు: పల్లీలు 3/4 kg, నువ్వులు 1/2 kg, బెల్లము 3/4 kg తీసుకోవాలి. ముందుగా నువ్వులను ఇలా వడగట్టుకొని వేయించుకోవాలి. ఇలా వడగట్టుకోవడం వల్ల నువ్వులు మంచిగా వేగుతాయి, లేదంటే కొంచెం మాడిపోయినట్టుగా అవుతాయి. అందుకని ఇలా వడగట్టుకుంటే మంచిగా వేగుతాయి నువ్వులు. మీడియం టు లో ఫ్లేమ్లో నువ్వులను ఇలా దూరగా వేయించుకొని పక్కకు పెట్టుకోవాలి. పల్లీలను కూడా ఇలా కలర్ చేంజ్ అయ్యే వరకు వేయించుకోవాలి. పల్లీలు చల్లారిన తర్వాత ఈ విధంగా మనము పల్లీ పొట్టును తీసుకొని పలుకుల్లాగా తయారు చేసుకొని పక్కకు పెట్టుకోవాలి. మనము పల్లీ పొట్టు తీసుకోవడానికి ఈ విధంగా చేసుకుంటే మంచిగా పల్లీ పొట్టు అనేది వస్తుంది. చూడండి, మంచిగా పొట్టంతా పోయి పల్లీలు రెడీ అయ్యాయి. ఇప్పుడు ఈ పల్లీలను నువ్వులను మంచిగా కలిసేలా కలుపుకొని పక్కకు పెట్టుకొని ఉంచుకోవాలి. ఇప్పుడు మనము 3/4 kg బెల్లాన్ని ఇలా తరిగి పెట్టుకోవాలి. ఇలా తరగడం వలన పాకం రావడం ఈజీగా ఉంటుంది. ఈ విధంగా తరిగిన బెల్లంలో ఈ బెల్లం మునిగే వరకు మనం వాటర్ను పోసుకోవాలి. ఈ బెల్లాన్ని ఇలా కలుపుకుంటూ నీళ్ళలో కరిగించుకోవాలి. బెల్లం మొత్తం కరిగిన తర్వాత వడగట్టుకోవాలి. ఏదైనా చెత్త లాంటిది ఉంటే పోతుంది. ఈ విధంగా ఒక జాలి తీసుకొని అందులో వడగట్టుకోవాలి. చూడండి, చెత్త వచ్చింది కదా, కొంచెం అది పోతుంది. తిరిగి ఈ బెల్లాన్ని మనము గిన్నెలో వేసుకొని పాకం పట్టుకోవాలి. ఈ బెల్లం అనేది ముదురు పాకం రావాలండి. ముదురు పాకం వస్తేనే ముద్దలు అనేవి మంచిగా వస్తాయి. ఇలా ఒక చిన్న గిన్నెలో వాటర్ని తీసుకొని బెల్లం పాకాన్ని ఇందులో వేసుకొని చూసుకుంటూ ఉండాలి. మనకి ముదురు పాకము ఇలా ముద్దలాగా రావాలి. బెల్లాన్ని చూస్తే ఇలా చూస్తూ ఉండాలి. మనం ఇలా పట్టుకున్నప్పుడు అది ముద్దలాగా వస్తుంది. అప్పుడు అది కరెక్ట్గా పాకం వచ్చినట్టు. చూడండి, ఇలా ఇప్పుడు మనం ఈ బెల్లాన్ని ఇలా అన్నప్పుడు ఇలా ముద్దలాగా వస్తే పర్ఫెక్ట్గా పాకం, ముదురు పాకం అనేది రెడీ అయింది. ఇప్పుడు ఈ బెల్లం పాకంలో మనం నువ్వులను పల్లీలను వేసుకొని మొత్తం కలిసేలాగా బాగా కలుపుకోవాలి. ఈ పల్లీలు నువ్వులు ఈ బెల్లం పాకంలో కలిసిపోయిన తర్వాత మనం స్టవ్ ఆఫ్ చేసుకోవాలి. ఇలా మొత్తం బెల్లం పాకం అంతా వీటికి పట్టేలాగా బాగా కలుపుకోవాలి. ఇలా వేడివేడిగా ఉన్నప్పుడే మనము ముద్దల్ని తయారు చేసుకోవాలండి, లేదంటే గట్టి పడిపోతుంది. సో ముద్దలు రావు. అందుకని మనము వేడిగా ఉన్నప్పుడే ముద్దలను తయారు చేసుకోవాలి. కొంచెం వేడిగానే ఉంటుంది, కొంచెం జాగ్రత్తగా చేసుకోవాలి. ఇలా చేతిని తడుపుకుంటూ ముద్దలు చేసుకోవడం వలన కొంచెం మనకి చేతి అనేది వేడిగా ఉండదు. ఇలా అన్ని ముద్దల్ని ప్రిపేర్ చేసుకోవాలి. నువ్వులు బెల్లంలో మంచి ఐరన్, కాల్షియం ఉంటుందండి. పల్లీలలో మంచి ప్రోటీన్ ఉంటుంది. ఇవి ఎవరైనా తినొచ్చండి. పిల్లలు, పెద్దవాళ్ళు, ఆడవాళ్ళకి చాలా మంచిగా యూజ్ అవుతుంది. ఇంకా ఈ చలికాలంలో ఈ సంక్రాంతికి ముందు ఇంక ఇవి తప్పకుండా చేసుకుంటారు. మన పెద్దవాళ్ళు మన ఆహారంలో భాగంగా చేశారు వీటిని. ఈ ముద్దలు తొందరగా పాడవవు, నెల రోజుల వరకు కూడా నిల్వ ఉంటాయి.
మీరు కూడా తప్పకుండా ట్రై చేసి చూడండి. రోజు ఒకటి తినడం వల్ల మన హెల్త్కి చాలా మంచిది.